하신 프로 접톱 소개할게요. 톱날을 펼대 1단계 펼쳐주다 보면 달깍 소리와 함께 고정하세요. 2단계 손잡니 등 쪽에 있는 버튼을 누른 채로 더 펼쳐주다 보면 또 딸깍 소리와 함께 고정돼요. 톱날을 접을 때 손잡니 등 쪽에 있는 버튼을 눌러 접으시면 돼요. 하신 프로 접톱은 국내산 최고급 접톱이며 편리성과 휴대성이 용이해요. 다양한 사이즈로 구성되어 있으니 자세한 건 네이버 공수철 마켓 검색하세요.